Huijak koktwmani bisingtwi sangrong sal hor diboro RJ 18 GB 4272 marini khungsa container malkhungo naitugwi manjakha 2055 kg sidi kwran. Patimungo khoroknwi borokno romkha Rani Bazar thanani police. Sangrong sal hor diboro Rani Bazar thanani OC Ashish Sarkarni thani kaisa huijak koktwma sokpaimani RJ 18 GB 4272 marini khungsa container malkhungo khe phatar hasteo twlangjagwi tongo kwbangma marini sidi kwran hinwi. Koktwma mankheno Jirania bwkhasteni SDPO Himadri Prasad Das ni twidulmung bai Assam Agartala laharni Rani Bazar amchaio vehicle checking o achukha Rani Bazar thanani police. Koktwma tongmani haikheno srang sal hor diboro phaiwi sokpaikha Khoyarpur phaisingni Jirania phaising thangnai RJ 18 GB 4272 marini khungsa container malkhung. Malkhungno nukheno bathak rwkha police. Aboni yagulo thana bwskango twlang thangwi container malkhungno naituknani chengkha Rani Bazar thanani police tei TSR jawan rok. Paithago container malkhungo manjakha rubber sheet bai packet khaijak 2055 kg sidi kwran. Patimungo khoroknwi borokno romkha Rani Bazar thanani police. Romjaknairok wngkha Ashini Pratap tei Banu Pratap, tongthai Uttar Pradesh. Manjakmani sidirokni hati dor 3 crore hai wngnai hinwi sakha Jirania bwkhasteni SDPO Himadri Prasad Das. আজকে আমাদের কাছে একটা ইনফরমেশন আসে যে RJ 18 GB 4272 নাম্বারের একটা কন্টেনার, ওটার মধ্যে কিছু কন্ট্রাব্যান্ড আইটেমস আসছে। তো সেই হিসাবে আমরা উৎপেতে বসি এবং গাড়িটি আসার সাথে সাথে আমরা তল্লাশি শুরু করি। তো তাতে দেখা গেছে এটার মধ্যে রাবার শিট বোঝাই ছিল। তো সেই হিসাবে আমরা তল্লাশি করি এবং তাতে প্রায় 2055 কেজি গাঁজা আমরা, সাসপেক্টেড গাঁজা আমরা বাজেয়াপ্ত করি। স্যার, এটা বাজার মূল্য কত হইবে? বাজার মূল্য এটার আনুমানিক 3 কোটি টাকা। কাউকে অ্যারেস্ট করা হয়েছে? এখন অবধি দুজন ডিটেইন হয়েছে। অশ্বিনী বলে একজন আছে ইউপির, আর একজন ভানু প্রতাপ, সেও ইউপি বাড়ি। তারা কই থেকে কই মানে যাইতেছিল এটা? তাদের এখন অবধি যে প্রিলিমিনারি আমরা ইনকোয়ারি করছি এবং ইনভেস্টিগেশন করছি, ওটা ওরা লোডিং করেছে, আগরতলার আশেপাশ থেকে ওরা, গাড়িটা ছিল, সেখান থেকে ওরা কোথাও একটা জায়গায় নিয়ে গিয়ে লোডিং করেছে, তারপর ওটা বাইরে বহিরাজ্যে যা পাচার করছিল এটা। আর সব সাব ডিভিশনে দেখেছি মানে চেকিং নাকা চলছে, আপনার কি জিরানিয়া সাব ডিভিশনে কি চলছে? হ্যাঁ, কন্টিনিউ নাকা ব্যবস্থা আছে আমাদের এখানে, রেগুলার বেসিসে আমরা নাকা চেকিং করছি। রানীর বাজার পিএস, জিরানিয়া পিএসও কন্টিনিউ করছে নাকা, রেগুলার বেসিসে নাকা চেকিং আছে আমাদের। স্যার, এই চেকিং বা আপনাদের যে অভিযান, এটা সামনে কিভাবে আরো অগ্রসর হইতেছে, এটা কি একটু বলবেন? এখন তো রেগুলার বেসিসে আমরা এসব অভিযান করছি এবং আপনারা জানেন যে রেগুলার বেসিসে বিভিন্ন থানা এলাকার মধ্যেই ধরা পড়ছে গাঁজা। তো এটারই অঙ্গ হিসেবে আমরা নাকা চেকিং কন্টিনিউ করছি। ওয়েস্ট ডিস্ট্রিক্টের বরিষ্ঠ হায়ার ফরমেশনের নেতৃত্বে আমরা কন্টিনিউ ওদের প্রপার ডাইরেকশনে করছি। তো সেই হিসেবে আমাদের এই সাকসেস। আজকে অভিযানে কে কে নেতৃত্ব ছিলেন? আজকের অভিযানে ওসি রানীর বাজার, সেই সঙ্গে রানীর বাজার থানার অন্যান্য অফিসাররা নেতৃত্বে ছিলেন। Romjaknairokni sakao NDPS Act kerong thepawi phasalo borokno dorbar nogo tisaka police. Abo haikheno borokni logio tei sabo kwrwngjak tong, abono chaitogwi naituknani bagwi habo ongkhorjak tabuk Rani Bazar thanani police. Jirania ni simi Probir ni kokthum Chini Khorang.